내일도 오늘만큼 덥겠습니다. 서울의 낮 최고기온 28도, 대전도 28도로 오늘과 비슷하거나 약간 더 기온이 오르겠습니다. 낮에는 25도 안팎까지 기온이 올라도 해가 지며 기온이 빠르게 떨어지겠습니다. 일교차가 15도에서 심하게는 20도 이상도 나겠습니다. 감기 걸리지 않도록 걸칠 수 있는 겉옷을 잘 챙겨 다녀주시는 게 좋겠습니다. 하늘은 맑게 드러나서 내일도 햇볕이 강하게 내리쬐겠습니다. 오후 들어 구름이 차츰 많아지겠고요. 밤부터는 제주도에 비가 내리겠습니다. 어린이날인 모레 아침에는 서해안과 전남 내륙까지 오전에는 교회 전국으로 비구름이 확대되겠습니다. 특히 일요일 오전부터 월요일 아침 사이 곳곳으로 돌풍과 벼락을 동반해 요란하고 강한 비가 쏟아지겠습니다. 비는 화요일까지 길게 이어지겠고요. 비가 내리면서 고온 현상도 누그러지겠습니다. 다음 주 중반부터는 맑고 포근한 봄날씨가 계속되겠습니다. 날씨가 내렸습니다.